নামাজ পড়ে সময় পার করেন। তো আমরা আজকে আছি দনপুর পয়েন্টে। কিতারা মুরব্বী, ওটা যাইরা গি নি? কুনটা কইয়া যাও তে বা? বাবা রে বাবা। না বা, রোজা, রোজা। যাই হোক, আসলে আমরা ছোট্ট একটি ভিডিও দেব। আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারা দেখেন, দেখার জন্যই কিন্তু আজকে এই ভিডিও। দনপুর পয়েন্ট এলাকা, দনপুর পয়েন্ট এলাকা থেকেই এই ভিডিওটি উপস্থাপন করছি। পবিত্র রমজান মাসের ইফতারের আগ মুহূর্তে আসলে এই জায়গার অবস্থান এবং পরিস্থিতি আমরা আপনাদের কাছে তুলে ধরছি। বাবা, জিলাপি আছে নি? কত করি? ডালডা কুনটা? ছোটটা ডালডার নি? ইগু কত? 180। আর ইটা তেলর নি? ইগু কত? 120 টাকা। তা শক্ত না নরম? ঠিক আছে, খাইয়া দেখলে অসুবিধা নেই। পারলে খাইতাম নি। আর কিতা কিতা আছে? কিতা কও বেটা? ও, গেলবার জিলাপি বেচিয়া তারা কুলাইতো পারছে না, অখান কইরা না নি? হয়, হয়। ও, ইতা নিজর বানাইলি না লওয়া? কত করি? আর মিষ্টি? মিষ্টি তুমরা নিজর বানাইলি নি? দে লাড়া, মিষ্টিও বানাইলা নি তারা? খাজা রে। আইনো কিতা? খাজা কত? চলের নি, কিতা বুঝো? গতবার তাই বালা না, ইবা কম? বালাউ চলের। যাই হোক, পবিত্র রমজান মাস, ইফতারের আগ মুহূর্তে সময় পার করার জন্য অনেকেই পাড়া মহল্লায় বসে থাকেন, দোকানে পাটে সবাই বসে আছেন। এখানে আছেন আমার এক ভাতিজা, প্রবাসী। চাচা, কোন দিন আইলা রে? আইছি তো 24 তারিখ। 24 তারিখ নি? কোন দেশো আছলায়? ওমানর। ওমানর যারা দেখরা, এরা কুনতা কইলা বুলে রোজা উজা রাখরায় না, রাখরায় না? না, না, তারা এখন রাখবায় নি। তুমি রাখরায় নি? দেখো তুমি, তোমার খেয়াল কি রাখরায় না? না, তারারে কও, দেশো আইয়া খাইয়া মুটা অইরা। তারা, হ্যাঁ? এখন রাখবো রোজা। কয় বছর পরে রোজা পাইলা দেশো? 5 বছর পরে। 5 বছর পরে নি? আচ্ছা, আচ্ছা। কোন দিন আইছো? রোজাত আইছো না আগে আইছো? রোজার আগে, 24 তারিখ আইছি। আচ্ছা, যাই হোক, আমি আবুল কালাম, আমি জয়েন আছি সিলেট জেলার বিয়ানীবাজার থানা সদর থেকে। Thank you, অসংখ্য ধন্যবাদ। আমাদের এই ভিডিও সিলেট জেলা না, বাংলাদেশের 32টি দেশে, বিশ্বের 32টি দেশে দেখা হয়। আপনাদের সবার প্রতি আমরা কৃতজ্ঞ রইলাম। কিতারো ইঞ্জিনিয়ার বেটা, চলের নি? আচ্ছা, রোজা নি? মুখখান হুকাই গেছে রে পুত। তুমি মনে হয় রাইত মনে হয় খাইতা পারো না। মুখর রুচি মনে হয় একবারে কমি গেছে গিয়া। হ্যাঁ? দুধ আর কলা নিও বেটা, দুধ আর কলা নি, আটিয়া কলা পাও না নি? চাম্পা কলা আছে। চাম্পা অইতো না, আটিয়া কলা অইলে বিচি উচি দুই দিন চিবাইয়া খাইলে মুখো রুচি আইবো। তুমি টুকর বাজারর তেমুকি আছে না, অনো আটিয়া কলা বিকে। যারার মুখো রুচি কম, এরা খাইবার লাগি, বুঝছো নি? ফুয়াগুতা হালাক পড়ি গেছে বেটা, তুমি আসলায় নি? দেখরা হালাক পড়ি গেছে না? কত তুলতুলা ফুয়াগুতা আছিল। ও আমার আরক দাদা দেখো, দিন দিন খালি জোয়ানউ অইরা। বুঝছেন না, রোজা রাখরায় না, আমার সন্দেহ আছে না কিতারো? যাই হোক, শরীর কত বালা নি আপনার? না, দাদিয়ে রাখবা, দাদিয়ে ছাড়ইন না রোজা। আপনার তো সন্দেহ আছে, বারোই আইয়া খাইলিবা, দাদির গেছে গিয়া তো খাইতা পারতা নায়। ইটা তো সন্দেহ আছে। তো শরীর বালা আছে নি? বালা আছে না নি? যাই হোক, মুরব্বী সাব অকলরে প্রবাস থাকি দেখিয়া অনেক আনন্দ পাইবা। আপনারা প্রবাসো বইয়া বইয়া নিজর এলাকার মানুষ দেখতা চাইন। তো ওই হিসাবে আমরা আজকে দনপুর পয়েন্ট, সিলেট সুনামগঞ্জ সড়কর দনপুর পয়েন্ট এলাকাত। আর নিরিবিলি রেস্টুরেন্ট, ইটা অইলো কি নিরিবিলি রেস্টুরেন্টর দোকানো আইন না কিতা, ইটা না কিতা? ওগু নি? ও নিরিবিলি রেস্টুরেন্ট, ইটা অইলো কি প্রোপাইটর অইলো কি কিতা বা? নুরুজ্জামান খান খাড়াই। নুরুজ্জামান খাড়াই। যাই হোক, কিন্তু আরো আছইন। চাচা, বালা আছইন তো? বালা আছইন নি? হয়। যাই হোক, কিতারো মন্নান চা? আমার গৌসালি ভাইর শরীর বালা নায় নি? দেখাও নি কোনি চউখে অখন না কিতা? একবারও দেখো না নি? ইয়া আল্লাহ। যাই হোক, আল্লাহ তাআলার যা ইচ্ছা তাই। এক সময় খুব ভালো ছিলেন, এখন চোখের আলো চলে গেছে। ও, চোখের আলো কিতা লাগি গেল? কোনো সমস্যা নি? হ্যাঁ? প্রেশার থাকি চিকিৎসা করাইছো না নি? আর চোখ ভালা অইতো না নি? ইয়া। যাই হোক, বিলাল মার্কেটে আমরা আছি। কিতা বা, বিলাল? কিতা খবর উবর, চলে নি তোমার? কিলা একমতো? দোকানো ডেরি মারিচ্ছ মাল দিয়া, আর একমতো চলতো কিতা? তলে উপরে ডেরি মারা দেখা যায়। হ্যাঁ? এনে কয় আস্তা পয়েন্ট গছিলি যে একলা। থেরাপি পড়িয়া বিকি লাগে নি? কিতা কিতা বেশি বিকে বেশি? পানি, লেবু, কাঁচা লেবু আছে, কাঁচা মরিচ শেষ হয়ে গেছে। আচ্ছা। খাজুর, দুধ। হুকনা মরিচ বিকে না নি? আজকে রোদি তলায় গেছেন বেড়াই গুণ। যাই হোক। Saline. Saline, tasty সকলতা আছে না নি? খালি মনে হয় চাউল ডাইল মিলে না, না কিতা? আচ্ছা, যাই হোক, আমরা আসলে দনপুর পয়েন্টে আছি। মূলত হচ্ছে দনপুর পয়েন্টের একটি দৃশ্য দেখানো, এই বিষয়টি কিন্তু আমরা আপনাদের কাছে উপস্থাপন করা। এখানে আরেকটি দোকান হচ্ছে, আমরা এই যে সিলেট সুনামগঞ্জ সড়কের পাশেই রয়েছে। এখানে একটি পান ভান্ডার আছে, পান ভান্ডার। হানিফ চাচা পান ভান্ডার নি ভাইগান? সাব্বির পান ভান্ডার দেখা যার। কিতা রে বা চাচা, ভালা উলা আছইন তুমি? চাইয়া মাতো বেটা, দেখি খাইছইন না। রোজা উজা রাখছো, চাইলে বুঝা যাইব। চলে নি তে পান ভান্ডার? না, না, কি আর চলতো? পান ব্যবসা হচ্ছে না। রোজাত খাইন না দিনো পান মানষে? না, রাইতো খায় না। রাইতো খায় না নি? যাই হোক, আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করলাম। পয়েন্ট এলাকার অবস্থা এবং পরিস্থিতি আপনারা দেখছেন, আমরা সেটা সরাসরি আপনাদের কাছে তুলে দিয়েছি। দেশ বিদেশের যারা আছেন সবাই, ভাই সাহেব, ভালা নি আপনে? বাক্কা দিন পরে আপনারে দেখলাম। বাজারো তুমি যাও নি? ইয়া, খেয়াল করছি না। হাছা নি? হাছা নি? তুমি কিতা বেচো তে? কিতা, ও সবজি নি? হাছা নি? তো যাই, ইতা নিজর ফলাইল মনো করো নি? কিতা রো, তুমি কই থাকি আইলায়? গাঙ্গোপারো কেনে? গাড়ি আছে রে বাবা, বলা, ওরা গাঙ্গোপারো খালি চক্কর দেও। হউর বাড়িত দিছইন নি? তোমার হউর বড় বালা, উকিল বাপে মনো দিছইন। ও, উকিল বাপে দিছইন তো ভাইজান। বুঝছো নি? হয়, তে তো উকিল বাপ বড় বালা রো। হয়, গাড়ি তো খুব বালা গাড়ি দিছইন, হ্যাঁ। হউর বাড়ির হকলতাও বালা থাকবো। তেল ছাড়া চলে, গ্যাসে চলে। হয়, চাবি আছে করে দি। আমরা কই, নুরুজ্জামাল কই? তারে পাইতাম না নি ইয়াদরা? আচ্ছা, রবো, তা কিতা করবায়? তো যাই হোক, আপনারা দেখেন দনপুর পয়েন্টের একটি দৃশ্য, একদম ইফতারের আগ মুহূর্তে, ইফতারের আগ মুহূর্তে আমরা আপনাদের কাছে উপস্থাপন করছি। নিরিবিলি রেস্টুরেন্টের মধ্য দিয়ে কিন্তু এখানে চলতেছে ব্যবসা। আমরা এই দনপুর পয়েন্টের এখানে টিউবওয়েল পানি আনা নি? ও, তুমি বাড়িত নিরায় নি পানি? ও, টিলার উপরে? ইয়া, আর নাই নি সাইডে? তো পানি অন্তেই নেওয়া লাগে নি? খাওয়ার লাগে নি? আর দেখেন কত কষ্টে আছে, অনেক দূর থেকে এসে তিনি এখান থেকে পানি নিয়ে যাচ্ছেন, দনপুর টিলার উপর গ্রাম থেকে, এখান থেকে। তো যাই হোক, আমরা এখানে শেষ করে নিলাম। আপনারা সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, বাস্তবমুখী ভিডিওগুলো উপভোগ করবেন। ধন্যবাদ আপনাদের সকলকে। ইফতারের আগ মুহূর্তে প্রবাস থেকে গ্রামগঞ্জের এই দৃশ্যগুলো আপনারা অনেকেই মিস করেন, আমরা এই জন্য কিন্তু গ্রামগঞ্জের এই দৃশ্যগুলো আপনাদের কাছে উপস্থাপন করে দিয়েছি। সবাইকে ধন্যবাদ। হ্যাঁ, ফাইজ সিলেট, thank you. অনেকে কমেন্ট করেছেন, অসংখ্য ধন্যবাদ আপনাদের সবাইকে।